สวัสดีครับผม พ่อแม่พี่น้องลุงป้าน้าอาครับผม วันนี้ก็นำสาระดีๆ มาแบ่งปันเช่นเคยครับผม เหรียญที่มีราคานะพี่น้องเนาะ ราคารับซื้อหลักพันบาทขึ้นไปเนาะ ตามสภาพครับผม พ.ศ. 2411 ครับผม รัชกาลที่ 5 ครับผม ครับผม คลิปนี้มีสาระ ถ้ามีสาระก็กดไลค์กดแชร์ด้วยพี่น้อง ชอบกดไลค์ ถูกใจกดแชร์ครับผม 2411 ครับผม สมัยเนาะ ของรัชกาลที่ 5 ครับผม ตามนี้แหละครับผม ด้านหน้าและด้านหลังเนาะ สังเกตดูดีครับผม ราคาหลักพันบาทขึ้นไปเนาะ หลักหมื่นครับผม เหรียญแบบนี้เนาะพี่น้อง แบ่งปันสาระครับผม ช่องนี้มีแต่สาระครับผม สาระแบ่งปันเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์กดติดตามนะพี่น้องเนาะ ขอบคุณครับผม จะนำสาระดีๆ มาแบ่งปันอีกเช่นเคยเนาะพี่น้องเนาะ